자, UP가 하나 들어왔거든요. 그런데 소리가 난다고 해서 뜯어보니까 이게 디스크가 안 돌아가요. 이게 지금 물어가지고 안 돌아갑니다. 일단은 될지 안 될지 뜯어봐야 될 것 같고 확인을 해보고 다시 촬영을 하겠습니다. 패드를 빼보니까 이런 식으로 열을 받아가지고 계속 잡고 돌아갔어요. 두 개 다 보면은 계속 잡은 상태에서 돌아가니까 패드가 열을 많이 먹었어요. 그리고 디스크도 보면 색깔이 얼룩덜룩하죠. 열을 많이 먹어가지고 이거를 어떻게 수리를 해야 될지 고민이 됩니다. 수리를 한번 해보겠습니다. 자, 반대쪽도 보면은 패드가 자꾸 돌아간 상태가 보입니다. 지금 다란기 좀 이상하죠. 뜯어져 나가면서 자꾸 나갔습니다. 이렇게 보이시죠? 이 브랜드가 패드가 없습니다. 그래서 바로 저희가 가공을 해서 이렇게 만들었습니다. 이렇게 가공을 해서 패드를 적석으로 만들어서 장착을 합니다. 장착을 해 보겠습니다. 네, 이렇게 이렇게 이랬을 때 위치가 비교적 잘 맞죠. 만든 거 셈치고는 잘 맞습니다. 적석으로 만들어서 패드를 이렇게 꼽았습니다. 완전 다 조립해서 다시 한번 보여드리겠습니다. 자, 패드 밑단까지 딱 맞게 해놨습니다. 잘 맞죠? 대빠진 부분 요 디테일하게 보려면 모르겠다. 대빠진 부분하고 아로가 잘 맞습니다. 이 회사 패드도 하나 만들어 봤네요. 잘 맞죠? 해보면 잘 맞습니다. 패드까지 작업이 끝났습니다. 한번 테스트 해 보겠습니다. 만약에 팍 잡으면, 예? 팍 잡으면 지금 여기서 팍 잡으면 퍽 잡아요. 저 밑에서 저 복신한 저 여기 세면길에 다 밀릴 거거든. 잡아요. 퍽 잡아요. 이렇게 하고 이제 가볼게요. 이렇게 하면 100% 났거든요. 이거 다 시멘길이거든. 팍 잡아도 안 밀리거든. 나요? 안 나네. 그러니까 그게 소리 안 나죠? 네. 그렇죠. 저 시멘길이거든요. 네. 팍 잡아갖고 해봐요. 이렇게 해서 이제 가잖아요. 이때부터 응 나는 거예요. 응. 그렇죠. 하고. 그렇게 그렇죠. 계속 났다니까요. 그래서 그렇죠. 제가 뭐 급브레이크를 밟으려고 밟는 게 아니고 저도 이제 쏘면은 잡아야 되잖아요 브레이크를. 그렇죠. 근데 그때부터 한번 쏘고 밟으면 그때부터 소리가 나기 시작해요. 그렇죠. 하고. 지금은 안 나죠. 네, 그러다가 내가 막 계속 밟아봐 소리가 나니까 막 밟아 이렇게. 그러면 또 안 나고 어쩔 때는. 그러니까 이어서 차 없으니까 사장님 하고 싶은 대로 해보고 가라고. 사장님 이 차 알잖아. 이게 뭐 나는 이제 어떻게 하면 나오고 발도 어찌 맞추면 나오고 어찌 하면 또 안 나오는 것 같기도 하고 막 이런 거 있잖아요. 페달도 좀 이게 나중에 좀 더 딱딱해질 거예요. 네. 이게. 그 소리가 안 나네요. 무조건 100% 났어요. 100%. 그 이거 한참 좀 더 가야 되니까 해봐요. 더 해봐. 그 자꾸 가다가 또 뭐 하지 마시고. 자, 사장님 하고 싶은 대로 해봐요. 여기. 어찌하면 나더라 이런 게 있잖아요. 와, 그래. 앞에 앞정하고 차이 많이 나죠. 쌀이 잡으면 작살 납니다. 우리 패드는 무시간 패드라서. 안 나는데. 예? 지금은 안 나요. 안 나야지. 안 났으면 좋겠어 진짜. 안 날 확률이 많이 높을 것 같아요. 내가 봤을 때는. 안 났으면 좋겠어 진짜. 여기서 좌회전. 여기서 천천히 좌회전. 왜냐면 여기 악종길이거든. 여기가 핸들 꺾고 이래 하는 게 꺾길이고 또 여기가 또 시멘길이긴 일반 도로 이런 길은 브레이크 잡으면 확 밀린다고 비 올 때는. 근데 시멘길은 안 밀리거든. 비가 와도 아시잖아요. 그래서 내가 여기로 오는 거고 차가 또 안 오거든. 그러니까 사장님 같은 고객분들이 마음대로 해볼 수 있는 장소야. 그러니까 여기서 문제가 없으면 대부분 문제가 없는 거라. 무조건 잡고 났는데 그게 안 그랬으면 좋겠어요 사장님 진짜로. 나 진짜 스트레스 너무 왜 또 이걸 또 그러냐면은 마찰 계속 좀 더 높으면 브레이크 잡는 포인트가 더 얇아지거든.
그때는 좀 더 깊이 밟아야 이 정도 서는 것 같으면 지금 마찰 계속 더 높잖아요. 아. 그러면 살짝 밟아도 반만 밟아도 그만큼 서거든. 그렇기 때문에 캘리퍼 부담이 적게 가기 때문에 확률이 조금 낮을 거라 이 말이에요. 아. 힘을 덜 쓰니까. 그렇죠, 그렇죠. 힘을 덜 쓰면서 마찰 계속 높이 놓으니까 더 잘 잡히잖아. 그렇죠. 그러면 굳이 많이 밟을 필요가 없잖아. 네. 깔짝깔짝깔짝 해도 그만이 잡히는데 굳이 미친 듯이 할 이유가 없잖아. 그지? 네, 맞죠. 이렇게 테스트 할 때는 어쩔 수 없지 하지만 그지야? 그렇죠. 예. 할 때는 어쩔 수 없는. 그렇지 그렇지. 이렇게 막 미친 듯이 밟진 않아요. 그러니까 무슨 말 알겠죠. 그럼 여기서 이렇게 해보는 거는 어쩔 수 없는 부분이고 또 가다가 또 그리 되면 안 되니까 네. 그죠? 자 종료하겠습니다. 네. 괜찮습니다. 네. 예.